ผู้บ่าวสิไปไสเด้ ไปยามลี สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามดึกๆ กำลังสิลงไปยามโต่งเนาะ กับซิมอนพรชัย พี่น้องเบิ่งนะผู้ นายพรานเฮาถือแหลมย่างอยู่ สิสักเอากบเอาเขียดบ่ ไปเนาะพี่น้อง รอลุ้นว่าสิหมานบ่เนาะ เพราะว่าเว็นนี่ปลามันลงเด้ เพราะว่าฝนตก น้ำมันก็ไหลแฮงเติบ ก็เลยว่าสิพากันลงไปเบิ่งเนาะ หมานบ่หมานก็ไปเบิ่งนำกันพี่น้อง ลงกันสามคน บ่มีไผเกี่ยวข้าวพี่น้องมื้อนี้ ฝนตกเนาะ ไผก็ฟังเบิ่งฝน เขียดก็บ่ออกพี่น้อง ออกบ่หลายคันฝนตกเนาะ มันออกแต่ยามแดดๆ พี่น้อง อันนี้ข้าวบ่าวแป๊บ ฝนฮำเรียบร้อย ข้าวตัดเพิ่น ข้าวเกี่ยวเพิ่น เพิ่นเกี่ยวมื้อวานนี่ ตัวบนข้าวตัดตี้มันอุกฝนฮำเนาะ สิได้มาพลิกผ่อนข้าวอีก ต้องได้พลิกเด้อพี่น้อง คันได้นี่ คันข้าวตัวใดเฮาอันฝนฮำ เฮาต้องได้มาพลิกเด้ เพื่อสิพลิกแล้วเบิด โอ้เนาะ เมื่อยพี่น้อง คือปีแล้วนี่ก็ข้าวฮำ ฝนฮำข้าวเฮาก็จุ่มน้ำ สงสัยสิได้เป็นนาแซงเลยอยู่นี่ ออกงอก ข้าวเมทารุ่นก็มันงามแฮงพี่น้อง มันจะล้ม ล้มเบิดเลย สับปูสาดเอาโลด ข้าวมันสูงมันงามแฮง คือสิได้ข้าวหลายขนาด นาติดบ้านนี่มันงามพี่น้อง มันมีขี้หมูไหลลง แถวนาเมทารุ่นลงมานี่แม่นเบิดพี่น้อง ขี้หมู เราเป่งน้ำขี้หมูใส่ บ่อยากใส่ปุ๋ยเลย เบิ่งนี่ เห็นบ่ งามแฮงพี่น้อง ปีนี้แฮงงาม ขี้หมูไหลลง พุ้นเนาะ ต่างกันโลดพี่น้อง เบิ่งข้าวฝั่งที่บ่มีน้ำขี้หมูไหลลง ความงามมันต่างกันเด้ เบิ่ง งามบ่พอ ใบสีคักปานหยัง ฝนตกแฮงเติบเด้อพี่น้อง แต่ว่าบ่เฮิงปานใดเนาะ น้ำจนเต็มให้หนทาง เบิ่งข้าว เรายังบ่เป่งข้าวอยู่เด้อ เป่งน้ำอยู่เด้อพี่น้อง เบิ่ง ข้าวมันพอเกี่ยวแล้ว น้ำยังเต็มอยู่ ยังกบอยู่ ก็เป่งบ่เลิก เว้นว่าคือของเฮาเป่งนะครับ เห็นบ่ เกลี้ยง ปลาข่อกำลังบืน ปลาข่อบืน มันกำลังบืนลงจากคันนา อ๋อ ซิมอน ตัวใหญ่เติบบ่ อุ้ย มันกำลังบืนดอกๆ ดอกๆ ลง ซิมอนได้ปลาอีกแล้ว ทีมงานหากินหมาน ปลาดุกน้อย มันบ่ค่อยใหญ่ มันเหลือแต่ไซส์นี่เนาะ โอ้โห ตื่นยุบเลย ลักเงี่ยงมันออกพี่น้อง บ่ออกใช่ไหม อ่ะฮักเลย ปลาดุกใหญ่มันลงโต่งเบิดแล้วพี่น้อง มันเหลือแต่ตัวน้อยเนาะ ถ้าไปลุ้นเบิ่งอยู่โต่งพุ้นแหละ ว่ามันสิลงหลายบ่ น้ำเต็มไฮ่นาคือเก่า มื้อนี้ฝนตก ใส่คุน้ำพันใส่ หัวสดคุ ผู้ยืนให้กันเนาะ โอ้ย เสียงดังปก ปลาข่อบืน เหนียวแท้ มือเหนียว มือเหนียว ปลาข่อมีแต่ไซส์นี่เนาะ เดี๋ยวนี้ ไฮ่นี่บ่อ้อยเป่งน้ำเลยนะพี่น้อง แต่ว่าฝนตกมาใส่จนเต็มไฮ่คือเก่า ดีแล้วบ่อ้อยเป่งเลิกพี่น้อง แม่นเป่งบ่เลิกยากให้มันเป่งใหม่ น้ำยังหลายคือเก่า ยังหลายอยู่บ่ หลายอยู่ ไฮ่น้ำยังหลายอยู่ ฝนตก ปลา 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 มัน เห็นบ่ บ่ถืก เออ ปลาข่อ ปลาข่อ ปลาเข็งเต็มอยู่นะ นี่ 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 เอาปลาเข็งไงนี่ โอ้ย เอาไว้ โอ้ย เข็งน้อย นั่น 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 นี่นะ ในหลังกอเขาโน่น โอ้ย คันแข้ว ปลาปักหล้านี่มันกำลังสิลง เบิ่งดูทางนี้นะ มันเต็มอยู่จักพี่น้อง โอ้ โอ้ ปลาเข็งนะนี่ มอน มอน เห็นบ่ มอน มอน มาแทงเอา ปลาข่อน้อย มันปลาข่อปลาเข็งอะไรอย่างนี้ เห็นบ่นี่ นี่นะ เห็นบ่นะ เออ เออ เอารถ เอารถ แนมถืกนะ เออ เฮ้ย คือ ถอนเอา นอน โอ้ ได้อีกแล้ว ได้อีกแล้ว นี่ ปลาข่อน้อย ส่วนหลายปลาข่อก็มีแต่ไซส์นี่แหละพี่น้อง เดี๋ยวนี้เนาะ ไซส์ใหญ่มันยังอยู่กลางหนอง หนองน้ำ หนองนี้ยังน้ำเต็มอยู่ มันบ่ลง เอามองมากางกับมื้ออื่น เขาเฮาก็งามอยู่พี่น้อง กำลังกบ ใกล้สิได้เกี่ยวคือกันนะครับ เห็นบ่ เอา เต้น เต้น โอ้ย เพลงไผเนาะเปิดบาดนี้ วันชัย ข้อยมีแนวสิถามเจ้า เจ้าอยากได้เมียแล้ว ยัง ฮะ ตอบ เอฟซี เบิ่งดู เจ้าอยากได้เมียแล้ว ยัง เจ้าอยากสิเอาเมียตอนจักปี ปีหน้า ประมาณ อายุประมาณ อายุประมาณ 25 26 25 26 เพิ่นว่าสิเอาเมีย 25 26 พี่น้อง เบิ่งทรงมันบ่ฮอดดอก บ่เชื่อดอกเนาะพี่น้อง นี่พาเอาเมียได้ เอฟซี เพิ่นว่า อย่าฟ้าวเอาเมียเด้อ แม่นพี่น้อง อย่าฟ้าวเอาเมียเด้อ เพราะว่าเอาเมียมันยาก ใหญ่ซะก่อน หรือว่าเล่นเที่ยวให้เมื่อยเบื่อซะก่อนจึงเอาเมีย ได้ลูกได้เมียแล้วก็บ่ได้เล่นบ่ได้เที่ยว มันได้เด้อปลาค่อใหญ่เลย มันก็เจ้าช่องเจ้าช่อง เสียงกระเจ้าจุยังม่วน บังโปะ โอ้ย บังโปะคือดังคักแท้ โพดโพ ดังแฮง มาหอดโต่งแล้วพี่น้อง มาเบิ่งกันว่ามีปลาลงบ่ จ๊ะเอ๋ มีบ่ มีบ่ โอ้ น้ำแห้งเติบเลย เดนะ ปลาดุก ปลาดุก อ๋อโธ่ อ๋อโธ่ พี่น้องเด้นะ ปลาดุกปลาเข็งเนาะ มื้อเว็นนี่แม่ถาวรมายามนะพี่น้อง อันนี้รอบเดิก ใช้ปลาดุกหลายนะ เออ เบิ่งพี่น้อง อู้ เด้ปลาดุก ปลาดุก เด้นะ อู้ ลอยไปแล้ว ปลาซิวเนาะ ปลาซิวก็หลายเว้ย เด้ปลาดุก อู้ ปลาซิวหลาย เลย ปลาซิวหลายอีหลี ปลาซิวปลาเข็งนะเบิ่งแหน่ มีแต่ปลาซิวเลยพี่น้องเอ้ย ปลาดุกมันมักลงรอบเดิกนะนี่พี่น้อง รอบค่ำๆ เนาะ น้ำก็ไหลแฮงเติบ มอนว่าเห็นปลาดุกสองโต แฮงถืกบ่ เฮ้ย ป๊าดโธ่ ปลาดุกใหญ่ ป๊าดโธ่ มันใช่ มันใช่ ถอด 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 มาถอด มาหักเอาเร็ว ถอด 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 เอ้ย เฮ็ดดีๆ แม่ บ่ดี จับบ้าบ่ หักเงี่ยงมัน ห้อยลงเลย แม่นเด้อ เดี๋ยวๆ โอ้ย จักตัว เหนื่อย ๆ มันลงไปหนองน้อยบ่วะ มันฮอดหนองน้อยบ่ ฮะ ตัวมันตอนเนาะ ตุกๆ ใหญ่ตัวนี้ โอ้ย เหลือง จักโต สอง เอ้ย จับ จับ นี่ ขายัง เบิ่ง เอาเลย อ่ะ เคลียร์เลย เอาเคลียร์ เคลียร์ จะเอาปลาขอ นี่ ลูกตุกใหญ่ตัวนี้ เนาะ ใหญ่เติบพี่น้อง ตัวหนึ่งเมื่อกี้นี่ โอ้ หลุดไป อยากซ้ำตัวนี้แหละ ปลาขอ ปลาขอ นี่ เขาหมู่ นี่ นี่เจาะทางเทิง นี่ แม่นบ่ เออ ตัวเดียว ตัวเดียวกัน ได้แล้ว คันนี้มันสิลงมา นี่นะ นั่นๆๆ ลงแล้ว นี่นะ นี่ เออ นี่ ห็นบ่แถวก้นดี ดู แต่ว่าแถวซอกนี่จัก นี่อีปูพี่น้อง อีปูหลายหลายเด้อปีนี้ เห็นบ่ ปูหลายปีนี้พี่น้อง บางเทื่อมันก็ลอดออกจากโตง น้ำยังไหลแฮงอยู่เด้อพี่น้อง เดี๋ยวสิยามโต่งกับคู่แฝดพี่น้องเนาะ มาลุ้นนำกันว่าปลาดุกลงหลายบ่ รอบดึกนี้ ฝนตกมาก็มีของกินพี่น้องเนาะ บ้านเฮาอุดมสมบูรณ์ ปูปลานาน้ำ บ่อึดบ่อยากพี่น้อง พอได้กินเนาะ แต่ละปี ตอนแรกน้ำบ่ทันมีหลายเด้ อันนี้ฝนตกมาเลยพี่น้อง นี่รอลุ้น รอลุ้นกับเด็กๆ ปลาดุกบ่ นี่แหละพี่น้องจึงอยากมากลางคืนน่ะ ปลาดุกลงเนาะ คันเฮาบ่มายามเอานี่ปลาดุกออกเด้อพี่น้อง มื้อเช้า หมากัดแยง โอ้ย หมากัดแยงอีกเลย คู่เทื่อพี่น้อง หมาเขาเจ้ามีแต่มากัด หมามากัด โอ้ย ปลาดุกเฮามันก็ออกแล้วเนาะ หมาเขาเจ้าแถวใกล้นี่พี่น้องมากัด มีแต่มากัด ปีแล้วนี่บ่อ้อยซื้อแยงเด้ ซื้อแล้วก็บ่ได้ใช้ ได้ใช้ปีเดียวหมากัด ปลาซิวกุ้ง มาเบิ่งพี่น้อง โอ้ยเนาะ ปลาดุกขึ้นมา ซันซัน หมานทุกรอบพี่น้อง ยามทุกรอบได้ทุกรอบ มึงไงเนาะ ปลาดุก นี่ปลาดุก มันปีนออกเด้อพี่น้องปลาดุก นี่ปลาซิวหลายเนาะ พอดีหมกเลย ปลาซิว ปลาข่อ ปลาดุกพี่น้อง ปลาดุกสองโต สามโต สี่ทั้งปลาข่อ ตัดลงมานำปลาข่อ เด้ เห็นบ่พี่น้อง นี่ปลาข่อ เอา ตักเอาเลยครับ น้ำเลยเนี่ย เออ น้ำก๊อก สะออนนี่พี่น้องมึงเนี่ย ยามทุกรอบก็ได้ทุกรอบเนาะ พอได้กินพี่น้อง ขังไว้ เฮาก็เอาไปขังไว้เนาะ ไว้กินมื้อเกี่ยวข้าว สิได้เกี่ยวข้าวเลยเด้อพี่น้องเนาะ อีกบ่กี่มื้อ ถ้าแต่ว่าพายุเบิดนี่แหละ สิเกี่ยวแล้ว แล้วก็สิเบิดฤดูหรือว่าเบิดยาม ยามโต่งเนาะ ปีหน้าพุ้นแหละสิได้พ้อกันใหม่พี่น้อง เบิดยามปลาลงแล้วแหละ แต่ว่าอันนี้ปลามันยังลงอยู่ เพราะว่าฝนตก น้ำยังมีในไฮ่นาเลยพี่น้อง เขาเอิ้นว่าปลามันลงแบบใกล้สิเบิดยามมันนะ ตันลงมาปลาดุก โอ้ เอ้ย เยี่ยม ให้เพิ่นใส่ตัก ตักนำเหียนำ เออ เยี่ยม เออ เยี่ยม น้ำเกาะบ่ อันนี้เป็นรอบดึกพี่น้อง ตอนนี้ประมาณ 2 ทุ่มกว่าเนาะ แม่นบ่ฟ้าวนี่ยามตอน 10 โมงเนาะ นั่งเฝ้าถ้ายามนี่อาจสิได้อยู่ เอาไว้ยามมื้ออื่นซะ คันมันลงกับพี่น้อง แต่ว่าปลาดุกนี่ยามมันบืนออก หาเบิ่ง โอ้ย ผลงานพี่น้อง นี่คือผลงาน ปลาซิวเนาะ มีกุ้งพร้อม นี่พี่น้อง ผลงานคืนนี้ ปลาเข็งก็ลง ปลาเข็งนี่กลางเว็นนี่มันมักลงพี่น้อง ถ้าเบิ่งมื้ออื่นตอนเที่ยงตอนบ่ายเนาะ แดดๆ นี่ปลาดุกใหญ่ ปลาเข็ง สอง สี่ หก เจ็ดโต ปลาดุกจักโต หนึ่ง สอง สาม สี่ ห้า ห้าตัว แล้วก็ปลาลดตัวหนึ่ง ตัวหนึ่ง นี่แหละพี่น้อง อาหารยามเช้าเฮาเนาะ สิหมกปลาซิวกันละ ปลาเข็งก็ยังตัวใหญ่อยู่เนาะ ปลาเข็งลงแปดโต ปลาข่อสองโต ก็เนี่ยมีแต่ปลาดุกพี่น้องกับปลาซิว ปลาซิวก็ตัวใหญ่ๆเนาะ มีผู้ใดอยากหมกปลาซิวเนี่ยพี่น้องเนาะ หรือว่ามักปิ้งปลาดุกบ่ ปิ้งปลาข่อบ่เนาะ อาหารบ้านเฮาแซ่บพี่น้อง ยามนี้ปลามันเด้ มันกินดอกข้าว แซ่บกว่าตอนลงโต่งแรกอีกพี่น้อง เพราะว่ามันมันเนาะ ยามนี้ ช่วงนี้ก็เป็นกบเขียดมันเนาะ ต่อจากปลาก็คือกบเขียดเด้อพี่น้อง บัดนี้มันเบิดปลาเนาะ เดี๋ยวสิปั่นกับคู่แฝดสิเมือเนาะ โต่งเฮาก็พอดีเพพี่น้อง พอดีหมุนเนาะ พอดีไว้ปีหน้าพุ้นแหละ ก็สิได้มาอยู่นี่เนาะ บรรยากาศนี่ก็เริ่มหายไป ต่อไปก็เป็นบรรยากาศเกี่ยวข้าว ไป เมือบัดนี้พี่น้อง เมือปั่นกันอยู่เถียงซิมอนพุ้นแหละเนาะ นี่ครับ ไฟโคมอิหยังคือแม่นมับแม่นมับ มันบ่แม่นๆแล้วบ่นี่ ทางนั้นคือแม่นมับแม่นมับ นี่คือดับเลย เออ ห่วย ไปนะแม่หมอ พอใจ ไปนะแม่ คือแม่นมับแม่นมับอยู่บัดนี้ มอน คือแม่นมับแม่นมับอยู่ เงียบไปนะแม่ กูอยู่ ไปนะแม่ โอ้ย หากูนะติ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ไปแล้ว สบายดี ฝากเป็นกำลังใจเบิ่งคลิปให้เด้อพี่น้องเนาะ กดติดตาม